జంగుబాయి దానికి ఆకారం ఈ ఆకారంలో ఉంది ఆ ఆకారంలో ఉంది అని అంటారు, కానీ ఏ ఆకారంలో ఉందో ఎవరికి తెలియలేదు. మళ్ళా అక్కడ ఇది జరుగుతుంది, వెజిటేరియన్ నాన్ వెజిటేరియన్ అనేది ఏం లేదు. ఆమె దేవత అనేది మన నీళ్ళలాగా ఏ దీంట్లో దీంట్లో కలిసినట్టు ఉంటుంది. అక్కడ ఏం నడది, ఆ గుహలో ఉంటుంది. అక్కడ ఇప్పుడైతే కొబ్బరికాయలు కొట్టుడు అక్కడ మానేశారు. ఆ పేషెంట్ దీపం వెలిగితే చాలు, చాలు ముఖ్య చూడు మనసులో ఏముందో దాని మీదనే ఆధారపడి ఉంటుంది. అంటే ఎట్లాంటి కోరికలైనా అక్కడ తీరుస్తాయి. ఈరకపోతే ఎవరు వస్తారు? ఇంత జనం వస్తారా? ఎందుకు వస్తారు? దూరం నుంచి వరంగల్ నుంచి వచ్చారు, కొందరు హైదరాబాద్ నుంచి వచ్చారు, చాలా వరకు ఖమ్మం నుంచి కూడా వస్తారు. ఎందుకు వస్తారు? మా ఆదివాసులు ఏదో మనకు మనసులో ఉంటే అది తప్పకుండా సాధ్యం అవుతుంది అన్న ఉద్దేశం. తెలంగాణ ప్రాంతం నుండి కాకుండా వేరే జిల్లా నుండి కూడా వస్తారు. తెలంగాణ ప్రాంతం నుండి కాకుండా ఇతర రాష్ట్రాలు, మహారాష్ట్ర ఇప్పుడు మహారాష్ట్ర వాళ్ళు ఇప్పుడు ఉన్నారు. మహారాష్ట్ర, మధ్యప్రదేశ్, ఛత్తీస్గఢ్, జార్ఖండ్ నుంచి. తుమ్రామ్ జుగాదిరావు, ఈ జంగుబాయి కమిటీ అధ్యక్షుడిని. నా ఉండు మొత్తనూరు మండల్ ఇంద్రవెల్లి. అయితే ఈ జంగుబాయి దేవస్థానంలో మేము 8 ఇండ్లు గోత్రాలు ఉన్నాయి. మా ముత్తాత దలేజాకు వాని కొడుకులు గణపతి సింగాల్, అచ్పతి సింగాల్, మొహమ్మద్ సింగాల్, తొడోర్ సింగాల్, మా తండ్రులు, మా చిన్న నాన్నలు, వాళ్లకు కొడుకులు. పెద్ద నాన్నకు 3, చిన్న నడిపినికి 2, మళ్ళా చిన్న నడిపినికి 2, చిన్నోనికి 1. అంటే పెద్దోనికి 3 కొడుకులు అంటే తుమ్రామ్, కొడాప, రాయశ్రీరామ్, మళ్ళా చిన్నోనికి సలాం, వ్యక్తి, మళ్ళా చిన్నోనికి మరాప, ఎర్రకుమ్ర, మళ్ళా చిన్నోనికి మండాడి. వాళ్ళందరికి చేసి చిన్న చెల్లె ఉంటుంది దామలు. అటువంటి మేము 8 గోత్రాలు ఇక్కడ పూజ చేసేవాళ్ళం. మేమే పూజ చేస్తాం. అంటే వాళ్ళందరూ మా వాళ్ళు చుట్టాలు, బంధువులు, వాళ్ళకి పట్టి సమానం. మేము ఇక్కడ పూజలు చేసి మా చేతితోటే పూజ అవుతుంది. ఇది జనవరిలో 1 నెల, మేలో 1 నెల ఉంటుంది, మళ్ళీ దసరాకు ఉంటుంది. ఇట్లా మన ఆమాస్ పున్నంకు మేము వస్తాము, చేసుకుంటాం అంతే. మళ్ళా ఇది బాగా కొత్త కథగా ఉంటుంది. తెలుగు చేస్తే అంటే ఈ చేసుడు అంటే ఈ చేసుడు దేవతలు ముందు, దేవతలు జన్మ అయిన తర్వాతనే మమ్మల్ని జన్మ వచ్చినట్టు అయింది. మాకే వాళ్ళు కాపాడారు. వాళ్ళకు అందుకోసం మాది దేవతలకు మేము పూజ ఇదవరకు వాళ్ళకు మేము చేస్తున్నాము. జంగుబాయి ఇట్లా చుట్టాలు బంధువులు వస్తారు. వాళ్ళు కాలు మొక్కి ఏదో బాధలతోటి వచ్చిన ఆ బాధని హఠాయిస్తే దేవుణ్ణి మొక్కి ఏం సాధ్యమవుతుందో ఆ దేవునికి గుర్తు, వాళ్ళకు గుర్తు. వాళ్ళు మొక్కి ఏదో నియమనం ఏదే సామాన్య మన లేగ కానీ ఏదే బంగారం కానీ ఎండి కానీ ఏదో తెచ్చి ఇట్లా వాళ్ళు మొక్కి పోయి వాళ్ళ పని అయితే వాళ్ళు మొక్కుంటా వస్తారు. అందులకు సాధం అయిన తర్వాత మళ్ళా ఇది ఎప్పటి నుంచో తరతరాల నుంచి వస్తుంది. వస్తారు, పోతారు. వాళ్ళు ఇక సాధిన తర్వాత వాళ్ళు వస్తారే. అందుకోసం మీకు నా సెలవు తీసుకుంటాను. सर मेरे को वासिकुन काल करते के गाड़े मारते के बताए
ते मुक्को बता अंतर अंत तो सालिना बान वांतिटो मेलम बान वांतिटो साक्षर वांतिटो नाटनल तिगे उन्नर बसरोज कांता मांजरी तलवाइले रणदे अंतले सर